মাতিস না, তুই অকল বেঙ্গার বলদ। তুই অকল বেঙ্গার বলদ, বুঝছস? কিতা? সমস্যাটা কিতা অইছে? কও তে। এই, মাইয়া দেউরি, আস্তে মাত, গলা লামাইয়া মাত। তুমি আস্তে মাতো, কিতা মাততায় ওটা কও। তোরে আইজ সকালে আব্বায় কিতা কইছইন? কিতা কইছইন? আমি তোরে বিয়া করিয়া আনছি শরীয়ত মোতাবেক, ইসলামিক শরীয়ত মোতাবেক তোরে কাবিন দি বিয়া করিয়া আনছি। হ্যাঁ। তুই আমার বউ। তোরে আব্বায় কিতা কইছইন সকালে? ও বউ, তুমি কই গেলায়? ইয়াল্লা, আমার বুধ ভাইজি বিশতে লাগাইয়া আমি মরি যিতাম। ই কিতা মাতো তুমি, হ্যাঁ? আব্বায় আমার বউ ডাকতা না তে কিতা ডাকতা? তান ফুয়ার বউ আমি। তাইন আমার বউ ডাকতা না তে কিতা ডাকতা? তুমি আমারে কইয়া দেও, কিতা মাতো উল্টা পাল্টা? এই, তুই আমারে বুঝ দিস না, তুই আমারে বুঝ দিতে পারতে নায়, তুই অত মুখ বাড়াইয়া মাতিস না, বুঝছস নি? অত জবরদস্তি মুখ দি জোর দেখাস নে, জোর দেখাস নে। এই মাইলে নে, ওরে জোর দেখাইস না, ইতা তুমরার চালাকি, তুমরার ইতা যুক্তি অইছে, আমি ইতা বুঝছি। আম্মা গেলা কই? তুই আম্মা গেলা কই, আম্মা গেলা কই, আমারে ক। ক, কেন আম্মা গেছইন? শয়তানি, আমার বউ, কইতে পারি না। দিদারর বউ, ইখান কইলে কিতা অয়? তুমি ইতা কিতা মাতো, হ্যাঁ? তুমি কিতা পাগল অই গেছো নি? আমি তান ফুয়ার বউ, তাইন আমার বউ ডাকতা না তে কে ডাকতা, হ্যাঁ? তুমি কিতা উল্টা পাল্টা মাত জীবনও ছাড়তায় না নি? প্রত্যেকটা দিন তুমার একটা না একটা ইস্যু থাকবো, একটা না একটা বেজাল করার লাগি, কিতার লাগি, হ্যাঁ? কিতার লাগি? দেখরায় নি বা, দেখরায় নি, মানে আমি অনেক কত খাট অই গেছি। মানে আমার বিশ বিশ মনর। কিতা মাতো ইতা, হ্যাঁ? কেনে ইতা কইরা কেনে? কিতা লাগি? কিতা লাগি কইরাম? হ্যাঁ। ও যে আমার বাপে তোরে বউ ডাকইন, ও বুঝছি গো, বুঝছি। হেরে গো, বুঝিলিছি, অখন আর আমার কথা বলা লাগতো না। মানে হঠাৎ তুমার বাপ, তুমার বাপ। এরে বেবাট, এর লাগি তো কইরা আমার বাপ, এর লাগি তোরে দিদারর বউ ডাকতা, বউ ডাকইন কেনে? দেখ, তুমার বাপরে গিয়া জিকাও, আমারে জিকাও কেনে? প্রত্যেক দিন একটা না একটা বিষয় লইয়া তুমি আমারে বেজাল করো কিতা লাগি, হ্যাঁ? যাও, বারো যাও। না, না, বুঝিলিছি, আমার বাপরে কেমনে জিকা করতাম, তুমি জিকা করতায় না, তুমি জিকা করলে তো তুমার খাতির নষ্ট অই যিবো, তুমার ভাইয়া নষ্ট অই যিবো, তুমার বউ ডাকরা মানুষ পাইলিছো, অখন আর আমার ভালা লাগতো নায় গো, হায় রে হায়। আচ্ছা, ইতা কিতা মাতরায় তুমি? তুমার মাথাটা ঠিক করবায় নি, ঠান্ডা অইবায় নি তুমি? কিতা? তার মানে আমার মাথা ঠিক নাই? না। যা রে, না মারতাম না, তুইও না, ওরে ও বেটা তোরে বউ ডাকে। আমার বাপ মাইলে না তোরে বউ ডাকে। ছি, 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 ছি। অনে তুই ও বেটা গলার মালা, ও বেটা বালা, ও বেটা আঙ্গেজি অই গেছে, আর আমি অনে বেআঙ্গেজি অই গেছি। ছি, ছি, ছি। ও আল্লাহ, একবার নানি তুই 100 আটাইয়া, আও বাও আটাইলাও। শেষ। আল্লাহ তুমারে দুনিয়াত কেনে পাঠাইছইন, ইতা আমি বুঝতাম পারলাম না, তুমার মতো মেন্দারে। ইয়া আল্লাহ গো, বুঝছো নি? আমি মেন্দা। আমি বুলে মেন্দা। অখন আমার মেন্দা মনো অর নায় নি? এই, আমি কিতা বিয়ার আগে চালাক আছলাম নি? আমি কিতা বিয়ার আগে চালাক আছলাম নি গো? অখন আমার মেন্দা মনো অইবো, বলদ মনো অইবো, বেআঙ্গাজ লাগবো, বিরক্ত লাগবো, কষ্ট লাগবো। কইবা যাইতে কি আমার করতো নি? যাগি। তুমার আল্লাহর দোয়াই লাগে ভাই, দয়া করি কই যাইতায় যাওগি। সকালে উঠে বেজালটা করিও না, আমার সারাদিনের কাম আছে। তুমি যদি ইতা করো, আমি কাম করতাম কিলা, হ্যাঁ? সারাদিন তুমার পিছে আমার পড়ি থাকলে অইবো? দেখছো নি? দেখছো নি? খেলা জমছে, খেলা জমছে গো, উলেসা খেলা জমছে গো। আগে হাই আছলাম, আর অখন বাই অই গেছি, নায় নি? অনেক আর কুনদিন আমার আর কিতা কই দিবে? শেষ। আমি তোরে লইয়া আমি আর সংসার করতাম না। আচ্ছা, করা লাগতো না। করা লাগতো না, তুমি বারো। সংসার করার মতো মানুষ পাইলিছস, অখন বউ ডাকবো। আরে আমারে আর ভালা লাগতো না, বুঝছস নি? পাগলে, পাগল। ওই, আমি, আমার, না, মারতাম নায়, মারতাম নায়। ওরে তোরে আর বেটায় বউ ডাকে। আমি ওরে মারলে অফারে দুই দিমু, অফারে দি, অফারে দি। বাপরে লইয়া বউরে কিতা কয় না কয়, আল্লায় জানে। হ্যাঁ? বাপে কেনে বউরে বউ ডাকে, ও সমস্যা। তুমি তুমার বাপরে কইতায়, আমারে কেনে বউ ডাকো? তো ডাকতা না। আল্লাহ গো আল্লাহ, এরকম একটা পাগল কেনে আমার কপালে জুটলো। দিদার না? ও, এ দিদার ভাই, কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? তুমরা হুনে কিতা করতায়? তুমরা হুনে কিতা করতায়? তুমরা কিতা দরকার? হ্যাঁ? কান্দো কেনে? একজন মানষে আমরার সামনে কান্দিলে আমরা মাতাইতাম না নি? কান্দরাম, আমার দুঃখে কান্দরাম, আমার কষ্টে কান্দরাম, আমার কইলজা ফাটি যার, আমার গুর্দা বাজি যার, আমার কষ্টে, আমার কষ্ট কিতা তুমরা শেষ করি দিলাইবায় নি? না তুমরা মিছে দিলাইবায়? ও ভাইরে, আমরা তো হুনাইলতায় না নি, আগে হুনলে। ওই, আগে তো কইতায়, কইলে না তো মইন ভাইয়ে বুঝতা যে তুমার সমস্যার সমাধান করতা পারবা কিনা। ও, বুঝছি, আর ও আমার কাছে নিতায় নি, আমার দগর একরা সিন্নি, হগর একরা সিন্নি, আর সারা গাউয়াত গেরামাত করতায়। এমনি শরমে আমি মুখ দেখাইতাম পাররাম না, তুমরা আরো গাউয়াত গেরামাত করলে কিলা মুখ দেখাইমু? ইয়া আল্লাহ, দিদার ভাই, ইনো গাউয়াত গেরামাত করার কুনু দরকার নাই। আমরারে একটু খুলিয়া কও, তুমার সমস্যা কুন জাগাত? হাছা কইতাম নি, দেখিও কিন্তু, কথাখান ভিতরে রাখিও, চাইও গাউয়াত গেরামাত করিও না, বিশ্বাস করি কইরাম কিন্তু, মইনুদ্দিন ভাই, তুমি জানো নি, আমি বেটিরে বিয়া করি আনছি, আমি বউ ডাকতাম, আমার অধিকার, আমার বাপে, আমার, আল্লাহ আস্তে কই, আমার বাপে বউ ডাকইন, আমার বউরে। কত বড় লুচ্চা আমার বাপ দেখরায় নি, লগে আমার মায়ও সায় দেইন, আমার বউরে কইন বউ, এবলা কও চাই, ইতা শরম আমি কারে কইতাম, ইটা শরমর বিষয় নি? আমার কইলজা ফাটি যার, আমার বউরে আমার বাপে কইন বউ। ও দিদার ভাই, দূর রে বাস। তুমারে লইয়া হাসতাম না কানতাম কও চাই। আল্লাহ রে বা। বিয়া করলে বউরে কিন্তু হউর অকলে বৌমাও ডাকইন। দেখছো নি, দেখছো নি, কিতা মজা লুটিছইন, দেখছো নি দুইগে? কি সুন্দর দুইগে পাম দিয়া বেলুমো বাতাস হারাইছইন, আর অখন ফুচুরি ছাড়িয়া তারা কি সুন্দর। দূর রে বা, এরে, হুনো। হায় রে হায়, কেনে আতখান আরো লাম্বা অইলো না, ওলা লাম্বা অইলো না, তো টাস করি টাকাইছলাম নে। আসলে তুমার মা বাপে কুনু ভুল কররা না, বৌমা ডাকইন বউরে, ফুয়ার বউরে বৌমা ডাকইন। আমি জীবনে হুনছি না বৌমা ডাকইন করি, ও হুনো চাইলাম। এ, তুমরা দুইগু লুচ্চা রে, তুমরা ডিজিটাল লুচ্চা, বুঝছো নি? বুঝছি রে, তুমরাও নাই সাইদ রে আমার বাপর লগে, মনে অয় কত তো অই গেছে আগে। অইছে নি, অইছে নি? আচ্ছা, তুমার খেয়াল কিতা কও চাই? তারা বউ ডাকতা না আর কুনতা ডাকতা? কইতা? ওগো দিদারর বউ। ওলা কইতা? ওগো দিদারর বউ, তারা তো কইবো, "ও বেটি বউ, কানো আছো ভাই, আও সকালে।" এই, ফরিদা কইলা, তুই পাম দিস না, আমি ভাত খাই, আমি আদি ভাত খাই, আমি বুকা না, আমি সিধা না, বুঝছস না, আমার যে আখল, জানোস নি তুই? তোলে তোরে বেচিতাম পারমু আমার আখল দি। বন্ধ কর তুই কইলাম। অনে হুন রে ভাই মইনুদ্দিন, তোরে এখান কাজর কথা কই তুই। আমি দেখ, আমি ঘর তনে চুপ করি আছি, কিন্তু গুসা করি আছি। আমি কিন্তু দানা পানি খাইতাম নায়, ঘরো যাইতাম নায়। যত সময় পর্যন্ত নায় নি আমার বাপে আমার বউরে বউ ডাকা বন্ধ না করছইন, তুই যা। তুই যা রে বাবা, গিয়া আমার বাপরে বুঝা রে বাবা, গিয়া কইস বুলে তুমি চাচা, ইয়ো কইরো, দিদারর বউরে নায় নি, আপনে বউ কইন না যান, আপনে কইন যান দিদারর বউ, তো দিদার খুশি অইবো, আর না ঘরো আইতো নায়, আমি যাওয়া বাদ দিলাইছি। তুই যা একবার তা গিয়া আমার বাপরে বুঝা রে বা, আমার বাপর ভিতরে নায় নি, শয়তান হামাই গেছে। যা তুই যা, তুই যা। ইয়া আল্লাহ, এখন আর ঘরো যাইতায় নায়। আচ্ছা ঠিক আছে, হুনো, আমরা কইমুনে, আমরা দুইওগে কইমুনে তুমার বাপরে আর ইলা ডাকতা না, যেহেতু তুমি মাইন্ড করিলা ওই বিষয়ে, এই জাগাত তো আর তানি ডাকা যায় না। অবশ্যই, অবশ্যই। ঠিক আছে, তুমি এখন বাড়িত যাও, যাও বাড়িত যাও, বাদ বাকি আমরা বুঝমুনে। হবা দিদার ভাই, মইনুদ্দিন ভাইয়ে যেলা কইরা নি, ওলা কাম খান হুনিলেও তে দেখবা সব সমস্যার সমাধান অই গেছে। এরে বাপ রে বাপ, তাইন যে জ্ঞানী অলি আইছইন, আমি বুলে ওলা যাইমুগি, ইলা অইতো না, তুই জানোস নি? একবারও চিনস নি? একরুকা মানুষ, গাতরা। ও বুলে আমার বাপে, আমার বাপে যেখান কইন নায় নি, ওখানো। আমার বাপে যেখান বুঝইন, ওখানো। একরে ই কথা তনে ডুলতা না, জানে কে যাইবোগি। তুমার বাপরে যুদি আমরা বুঝাইলাই, তে তো অইছে না। ও, ওর লাগি তো কইরাম। যা রে ভাই মইনুদ্দিন, সোনা মানু যা রে বা, তুই যা। আল্লাহ, মানষে হুনলে কিতা কইবো? কইবো, বেটার হুয়ারে বেটা বিয়া করাইছে। অখন হুয়ার বউরে বেটায় বউ ডাকিলার। ইয়াল্লা, শরম। সোনা ভাইনু তুই যা। আর না আমি দানা খানি বাদ দিলাইছি। আমি খাইয়া না খাইয়া উপাস মরিযিমু। এই, হুন, ফোন কর। এখন হুন আমি কই তোরে। তোর বাপরে বুঝাইরাম। তোর বাপে আর কুনু তোর বউরে বউ ডাকতা নায়। ঠিক আছে নি? যা। ও ভাই রে, ভাই, তোর হুয়ার বলতাম না রে ভাই রে। ও তুই জ্ঞানী রে ভাই, তুই আখলর এক কাম করছস রে ভাই রে। এ রে, এ রে, দিদার ভাই, আমি কই, তুই চালা দেস। মইনুদ্দিন ভাইয়ে পারইন না, ইলা কুনু কাম আছে নি? ইলা কুনু রেকর্ড নাই। মইনুদ্দিন ভাই যে কেস আতো লইন নি, কাম সাকসেস করিয়া অইব, যাও। তে যাইরাম রে ভাই, দেখিস আমার বাপরে তুই বুঝাইছি, আমি যাইয়ার গিয়া আবার। চুপ করি যাইয়ার গিয়া। আইসলাম বার্সেলোনা যাইয়ার গিয়া রাস্তা, বুঝছস নি? শান্তি। আর ডাক্তার না, কইতা বুঝাইলে বুঝ না, গরিব বেটা। বেটা অইলে গিয়া এক রুকার বাজারে বাবা, ইলা মানুষ আমার জীবনে দেখছি না, আমার বাপ হলা। ও বেটা দিদার, দিদার রে, ও দিদার। তাইন তো ঘরো নাই, আম্মা। কই গেছে? কই গেছইন? আজকে তো বাড়ি থাকি বার অই গেছইন। বাড়ি থাকি বার অইয়া গেছে? জি অয়। কই গেছে? তুমারে কইয়া গেছে না নি? আপনার ফুয়া সকালে ঘুম থাকি উঠিয়া যেতা লাগাইছইন না নি, যেতা মন চায় ইতা কইয়া অইয়া তাইন গুসা করি বাড়ি থাকি গেছইন গি। ও বেটি, কিতা লইয়া তে রাগ গুসা? যেতা লইয়া না নি আম্মা, যেতা বিষয় লইয়া রাগ গুসা, ইতা আমি কইতাম পারতাম না, ইতা আমার মুখো আনতাম পারতাম না। কেনে বেটি, কইলে সমস্যা কিতা? আমারে কও, আমি একটু হুনি তো। ও আম্মা, আব্বায় আমারে কিতা ডাকইন? বউ ডাকইন না নি? ও বউ কেনে ডাকইন, ওটা লইয়া তাইন মাইন্ড করিলিছইন। ওটার লাগি সকালে উঠিয়া যেতা মন চায় ওতা কইয়া অইয়া আমারে গেছইন ঘর থাকি বার অইয়া। ও বেটি, ইখান রাগর কিতা অইলো, হি? ফুয়ার বউরে তো বৌমা কইয়াউ ডাকইন, হউর অকলে, হরি অকলে, হি? তে রাগ করতো কেনে গো? ও আম্মা, ই কথা তো আপনে বুঝরা, আমি বুঝরাম, কিন্তু তাইন তো বুঝরা না। তান কথা অইছে তাইন বিয়া করছইন, তান বউরে অন্য কেউ কেনে বউ ডাকতো? ও বেটি, ইতা তো তার মনর কথা নায় গো মাই, হি? আমার আরুয়া জারুয়া ফুয়া, ইতা তো ফ্রেন্ড বন্ধু কুনুগে তারে দিছে টুন্নুরি গুতা মারিয়া, আর অউ যেন মাথাত তার হামাইছে, ইখান মাথা থাকি যার না, বুঝছো নি? অখন কও চাই, কও চাই, এ বুঝখান তারে কে বুঝাইতো, হে? আম্মা, বুঝাইয়া কুনু লাভ অইতো না। এমনেও দেখবা, দুনিয়া ঘুরে দেখবা, কুনানো জাগা নাই, ঘরো আইবা। ইতা লইয়া চিন্তা করইন না। ও বেটি, হুনো রে গো, তুমি তো কইলাইলায় বড় সুজা সাজা, বুঝছো নি? কিচ্ছু চিনে না, কুন্তা না, এখান খাটাইয়া মাততো পারে না। কুনানো যাইবো, কুনানো অইবো, কুন মাইর প্রসাদ আনবো, বুঝছো নি, আমার লাগিয়া? না তার জান খুয়াইবো, ইখানর কুনু খোঁজ খবর আছে নি, হি? অখন কিতা করতাম আম্মা, আমরা কিতা করতাম, কউক্কা চাই? আপনার ফুয়া উল্টা পাল্টা বুঝলে আমার কিচ্ছু করার আছে? বুঝছি রে গো মাই, উল্টা পাল্টা করছে, তো আউক্কা, ঘরো আউক্কা। বুঝাইয়া তো গো মাই তারে অনো রাখা যায়, হি? হে যার গিয়া রাগ করি, তুমি তার রাগটা ভাঙ্গাইতে পারলায় না। আমি রাগ ভাঙ্গাই দিছি। কিতা? কই কিতা? ভাবির গেছে আইছি। ভাবি কই? ভাবিরে দেখিয়ার না। চুরর লাখান আইয়া বুলকা বুলকি মার, ভাবিরে তো কইরা নানি। এরে ক্যাপসুল দেখ, আমি কিন্তু চুর নায়। আমি কুনুদিনও নানি চুরি নাম লাগাইছি না রে, ইতা কইস না তুই, চুরির অভ্যাস নাই। ভাবির গেছে আইছি, মানবতা। এরে, এ দিদা রে, সাবাসে কিন্তু জান মারি ছিড়ি দিমু। ভাবি মারাস কিতা রে তুই? এই তুই কার গেছে আইছস? ভাবি মারাইরে কেনে তুই? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। এরে, এ ক্যাপসুল, তোর বাড়ি নায় নি? তোর ঘর, ওই, ওই। না মাততে রে বা, ইলা মাততে। তোর বাড়িত আইছি তো, এর লাগি রে ভাই, তোর জোর আছে, তোর শক্তি আছে। তোর যা ইচ্ছা নানি, তুই তা করতে পারবে। কুনু বাধা নাই, কেউ বাধা দিতে পারতো নায়। আর তোর বউ, তোর বউ তো তোর বউ আছে, বুঝছস নি? তোর মিসেস, মানে তোর বউ অইলে তুই তো আমার ভাইরে ডাকছস না, আমি তোর ভাইরে ডাকছি। তে ভাইর বউরে কিতা ডাকইন? ভাবি ডাকইন। ও আইছি কই, ভাবি কই, ভাবিরে তুকাইরাম, যে ভাবিরে দেখিয়া যাই, ভাবি কিতা করইন? ভাবি, ভাবি ওখানো, আর কিচ্ছু নাই। এক্সট্রা কিচ্ছু নাই রে ভাই, চাইছি তা মনো নিস না। আইজ মনো কয় রে দিদা, তোর নতিজা ঘটাই দেই আমি। তোর নতিজা ঘটাই দেই। আমার বউরে ভাবি ডাকতা তোমার কিগে কইছে মে, হ্যাঁ? ও, অখন বুঝতাম পারছি, অখন বুঝতাম পারছি, তোর বাপে তোর বউরে বউ কেনে ডাকে। এরে, ওকে সুজা কইস না। ওই দেখ আমার বাড়ি দেখা যার, আর ও তোর বাড়ি, বুঝছস নি? তে ইলা যদি নানি, পাড়া প্রতিবেশী নানি, মিল মহব্বত না থাকে নানি, মানবতা না থাকে নানি, তে কিলা চলবো কও চাই? তোর বিপদের সময় আমি, আর আমার বিপদের সময় তুই। আমার বউর বিপদ অইলে, মানে তুই গিয়া যাইবে, আর তোর বউর বিপদ অইলে আমি দৌড়িয়া আইমু। আমার বউর বিপদর সময় দৌড়িয়া আইয়া ভাবি কইয়া আনতে আমার কুলো লইতে জুতা খুলি নিমু। এই দেখ, এই আল্লাহ, আমার তুই চিনস নি? ওই যে আমি দৌড়িতাম পারি না, আমার দেখছস না, আমি দৌড়িতাম পারতাম না, আসলে পরি দিমু না নি। এই জুতা উতা লওয়ার দরকার কিতা? এটা এর লাগি তো তোর কপাল ভালা, তোর পাও ভাঙ্গা, আর নইলে তো ও না মারি আর একটা পাও ভাঙ্গিয়া দিলাইলাম, মানে বুঝছস নি? ইয়া, না, না, ই কাম করস কেনে? দূর হ, মারিস না, সোনা ভাই, নো, চাইছ, আমার শালা আরো উস্তানে, আরো পঙ্গু বানাইলি, বাদে তুই আবার উঠলে পঙ্গু বানাইলি। বাবা, সোনা ভাই, এই ক্যাপসুল, এরে। আমার তুই মারিস না। যাকে কই জানাইলি। রাখ, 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 যাইরাম কি, যাইরাম কি, যাইরাম। না, তোর যাওয়া লাগতো না, এক কাম কর। তুই অনো থাক, তুই অনো থাক, বুঝছস নি? আমি গিয়া তোর মুনিবর গেছে বিচার দিরাম, আমি তোর বাড়িত যাইরাম। মুনিব, মুনিব কারে কই? মুনিব কারে কই, নয় নি? তোমার যে জন্ম দিছইন, তোমার যে জন্ম দিছইন। আব্বা, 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 যাইরাম গিয়া তো। না, না, না। আমার বাড়িত নি যাই এখন। যাইস না, যাইস না, যাইস না, আর আইতাম না রে ভাই। ও ভাই, আর আইতাম না রে ভাই, আর ভুলেও আইতাম না, কুনু সময় আইতাম না রে ভাই। আইছলাম রে ভাই, পাপ করছি রে ভাই, ভুল করছি রে ভাই। যাইরাম কি? ফাটাই নিমু ভাই, এই তো ফাটাই নিমু আমি। আমি গিয়া বিচার দিরাম খাড়া। হে আল্লাহ, ও ক্যাপসুল, ও ক্যাপসুল, ক্যাপসুল রে, গেছে কি রে? ও ভাবি, আইলা না নি গো? ও ভাবি। তাহলে আর কই ঘুরতাম, কই যাই? দেখি তো, ওটা বারোইয়া যাই। দেখি কেমনে দিকে যা। ও, আপনার ফুয়া খালি ওটা করবার, আমরা খুঁজা খুঁজা বার করতাম। আমার আর ভালা লাগে না। মাই গো, কিতা করমু কও চাই, আল্লায় এক বেদিশা দিলাইছইন আমারে। কিতা করবায় গো মাই, কও চাই। আমার আর জানে মানের নাই, তা ভালা লাগে না। চাচি, কিতা গো? আর কিতা রে পুত কও চাই। কইও না, আমার আরুয়া জারুয়া ফুয়া উগুতারে দেখছইন রে বাবা। আরে, দিদার ভাইরে নি? দিদার দে। দেখছি, দেখছি। কোন কই দেখছইন? তো ক্যাপসুলর বাড়িত যাইরা। ক্যাপসুলর বাড়িত যায়? দেখছইন নি আম্মা? দেখছইন আপনে বিষয়টা? এই যে মাইনষে কয় কথাটা, মিছা নি? ক্যাপসুলে যে কইছে মিছা নি? ও তার বউর কান্দাত গিয়া ফষ্টি নষ্টি কররা তাইন। দুরো বেটি, তোমার আসলে বুঝছো নি, মন মানুষটা দিন দিন হুরুতার লাখান অই যায়। তে কিতার লাগি যাইন তাইন ননো? কিতার লাগি যায়? এক লগে চলাফিরা করে, তার লাগিয়া যায়। এই যে রাস্তাঘাটে বারইয়া, এই কিতার লাগি গো তোমার মুখে ইতা বাজে কথা, হ্যাঁ? আমারে কও চাই। না, না, এক লগে কিওর চলতো আর কিওর বন্ধু গো ক্যাপসুল, হ্যাঁ? তোমার ফুয়া যায় অনো গিয়া বেটার বউরে হুনছি ডিস্টার্ব করে। ইতা কেনে কেনে গো? তোমার ফুয়া আড়ুয়া, হাউগু আড়ুয়া, বাদে আড়ুয়া আড়ুয়া যেন লাগে কোন সময়, বাদে কে ভাঙাইবো ইতা? একটু সামলাইয়া রাখো। তুমি কিতা গো, তুমি বুঝাইতা পারো না নি একটু? বাবারে, তারে কে বুঝাইতো কও চাই, হি? তারে যে বুঝানি যাইবো, হে বিয়াক্কল অই যাইবো। তার বাপে যে তার বউরে বৌমা ডাকইন, ইখান লইয়া হে এসবর মাইর করে, কেনে বউ ডাকতা। বউ ডাকায় পাগল অই যায়। ওই রে বাবা। আমরা এদিন কইছি, আমরা এদিন কইছি, দেখছি ঘর থাকি বারইয়া যার। আমি আর ইয়ো আছলাম, ক্যাপসুল আছলাম। তো পুরা পাগল অই গেছে হে। তার বউরে বুলে তুমি তাইন বউ ডাকো। ওই রে। চাচায় বুলে বউ ডাকইন। এখন হে বিয়া করছে, তো তারা কেন তুমি তাইন বউ ডাকো? অখন দেখো রে পুত, হে কি জাতর সিধা, তার বাপে, পাগল। তার বাপে তার বউরে উজি বৌমা ডাকইন, অখানে হে রাগ করিলায়, তার মাথাত কুনু গিলু আছে নি বেটা, কও চাই? তবে হে কিন্তু তার চরিত্র বাদ নাই। চরিত্র বাদ না দিতে, ইওর ক্যাপসুলর বউর কাছে যায়, একটু বালা বুরা গপ করবো গিয়া। ওই রে, চরিত্র তো বালা নায়, বালা থাকলে বেটির দেখা যায়। আচ্ছা গো মাই, তোমার হকলতা তো খালি এক্সট্রা এক্সট্রা মাত থাকে। আমি জানি রে ফুত, আমার ফুয়া আসলে আরুয়া জারুয়া, কিন্তু চরিত্র খারাপ নায়, বুঝছো নি? আমি তো আমার পেটো ধরছি না নি রে বাবা। ভাইসাব, আপনে যাইবা না আমরা যাইতাম? না, না, আপনে যাওয়া লাগতো নায়, আমরাই যাইমু। আমরা গিয়া আজকে তানরে আতে নাতে ধরমু। হুনো গো মাই, আজারি সন্দেহ করতায়, তোমার ভিতরে একটু সন্দেহ বেশি গো, বুঝছো নি? এ সন্দেহর কারণে এক সময় সংসার দেখবায় নে ভাঙবো, পস্তাইবায় এ সময়, হি? আও, আও, ইনকা আর যাওয়ার দরকার নাই, আমার ফুয়া হে তার সময় অইলে এমনে আইবো নে, বাড়িত চলো। ওই, ওই, তুমি তাইন বাড়িত যাওগি, আমি যাইমু ক্যাপসুলর বাড়িত। ক্যাপসুলরে আমার কাম আছে, কামো লইয়া যাইতাম ক্যাপসুল। আমি কইমু নে এতগু। হেও তো আছে মনে হয় ক্যাপসুলর বাড়িত আছে, যাওগি। আচ্ছা রে বাপুত, হুনো, তুমি যখন চারায় নানি, আমার গুতার লগে যদি দেখা হয়, তে কইও রে বা, আমি বার চাইরাম, বুঝছো নি? ভাত-উত কুন্তা খাইছে না বেটা। আচ্ছা, যাইরাম, কইরাম, ভাত খাইবো নে আইয়া, চাচা কই? ইয়ারা তাইন একটু বারোইয়া গেছইন রে পুত, কেনে কুনু দরকার নি? চাচারে কও না কেনে তারে দোকানো বওয়াইতা? হায় রে বাবা, তোমার চাচায় তো কত চেষ্টা করতা তারে দোকানো বওয়াইতা করি। হে তো বয় না রে পুত, একদিন বইলে 6 দিন বয় না, এর বাদে দোকান মাইনষর গেছে থইয়া হে যায় গই। তাইন দোকানো বইলে অনো অনো যাইবো কে? তুমি তো বুঝাইতায় পারো না, মাইনষে জামাইরে কততা করি বুঝায়। আমার কথা হুনইন নি ভাই? আচ্ছা রে বাবা, হুনো। আচ্ছা, অখন তুমি তাইন দেখা অইলে একটু বুঝাইও রে পুত, বুঝছো নি? আর চাচি বড় বিপদো। আমরা তো বুঝাই গো, আমরা তো বুঝাই, বুঝাই। আমার মা বাপে আমারে সিধার কাছে বিয়া দিছে। আচ্ছা গো মাই, তুমি আর রাগ গুসা করিও না গো মাই। আমার ফুয়া সিধা আছে দেখে হয়তো মনে করো সংসারটা শান্তিও করতায়। বালা, ফুয়া বালা। বেটাইন্তর ঘর। ফুয়া খুব বালা কিন্তু, ফুয়া খুব বালা। যাও। তোমার আম্মা যাইতা না নি? না, হাম নাই, ও বেটায় দেখা অইলে কইবা না, আইও। যাও। বাবা, সোনা পুত নু রে বা, আচ্ছা, কইলে আমি বাসায় কইছিলাম আতে নাতে ধরমু গিয়া, কি আও গো মাই। আতে নাতে ধরতা, এ লাগের হে চুর না ডাকাইত, আতে নাতে ধরতা। এই যে ভাই। চাচি, ও চাচি, ও আমি ক্যাপসুল কইরাম, বারইও গো মাই। কিতা রে বাবা? আর কিতা রে বাবা কইরায় নি গো মাই, হে? তোমার ফুয়ায় করছে কিতা জানি? জ্বলন্ত ও কিতার মাঝে গিয়া আরো বিষ ঢালিয়া দিলাইছে তোমার ফুয়ায়। ও গো মাই, আমি অত লাম্বা চুরা কুন্তা মাততাম পারতাম না। এক কাম করো, তোমার ফুয়ার লাগি নায় নি, আমার বউটা আনিলাও তোমরার বাড়িত। এ বেটা, উবা গো, ই কি জাতর মাত মাতস? তোর বউ আমার ফুয়ায় আনিতো কেনে রে? কিতার লাগি? আনিতো কেনে কিতার লাগি মানে? তুমি তার মা না? হে, দিদারর মা না নি? কও, কও বলে। আমি দিদারর মা বেটা, ভাঙ্গিয়া তো কইতে না নি। তোর বউ কেনে আনতো? ভাঙ্গিয়া আর কিতা কইতাম গো মাই তোমারে? আমি যে সময় বাড়িত থাকি না, তোমার ফুয়া ফুচুরি গিয়া আমার বউর কান্দাত গিয়া বই রয়। এ বেটা, এক আটির মানুষ, একজনর বাড়িত আরকজন যাইবো, ইটাও তো স্বাভাবিক। তে গেলে তো কিতা অইছে, অখান আমারে কইবে নি? হুনো গো মাই, আমার মনো কয় সংসার করা আর অইতো নায়। কেনে জানো নি? কারণ অইছে তোমার ফুয়ার কুনজর গিয়া পড়ি গেছে আমার বেটির উপরে। এক কাম করো, আমার বেটিগু তোমরা আনিলাও, এতে আমিও মুক্ত অই যাইমু, তোমরাও শান্তি পাইবায়। ও মাই, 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 আম্মা, ই কিতা কর? আমার ঘরো বুঝি হতিন আনিতাম? ইতা কিতা মাতর আম্মা, কুন্তা মাতর না কেনে? উবা বেটি, ও বেটা, আমার ফুয়ায় কিতা কুনজর দিছে তোমার বেটির উপরে, অখান তো আমারে ভাঙ্গিয়া কও রে বাই, ঘুরাই পেচাইয়া মাত আমার লগে মাতিও না, বুঝছো নি? কত সময় ধরিয়া তুমি এক মাতও ঘুরাই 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 মাতরায়, তুমি মূল কথাখান কইরায় না কিতার লাগি, হে? কিতা করছে জানি? ওলা ওলা গিয়া উকি ঝুঁকি দের। আল্লায় বাঁচাইছে, আইজকু আমার বউ বাড়িত নাই। আমি তো আতে নাতে আইয়া ধরিলিছি, হে? তো কিতা অইলো নে? তো কিতা অইলো নে, নায় নি? আমার বউরে গিয়া তোমার জামাইয়ে গিয়া রে ভাবি ডাকইন। ভাবি? ভাবি ডাকলে কিতা অইছে? ও বেটা। ও হুনো। এ বেটা, তোর আরুয়ার দুষ আছে না কিতা, হি? আল্লাহ, আমি মনো করছি না তোরে জানি কিতা। যদি আমার ফুয়ায় সম্পর্কে ভাই অয়, হি, তুই তারে কিতা ডাকস, আমার ফুয়ারে? কিতা ডাকতাম? ভাই ডাকি। ভাই ডাকস, তে তোর বউ আমার ফুয়ার কিতা অয়? কিতা অইতো আবার? ভাবি অয়, হি? কুন্তাও নায়, কুন্তাও নায়, তাই গিয়া ইতা কিতা বিয়াক্কলি মাত রে? এ বেটা। পাগল অই গেছে, অতা লইয়া নি মাতের, আমি মনো করছি না জানি। ও হুনো মা। ভাবি ডাকতো না, তে কিতা ডাকতো? মাই গো মাই, যে সুন্দর করি করি ভাবি। বাবা, বাবা হুন, আমার সিধা সাদা এক ফুয়া, বুঝছস নি? আমার ফুয়ার উপরে আজারি বদনাম তুলিস না, বুঝছস নি? যদি না নি উল্টা পাল্টা মাতবে, আমি আর কুনুদিন হুনমু, বড় অসুবিধা অইবো, বুঝছস নি? কিতা আর আমি হুরুন দি বাড়িয়ে দিমু। আমি বুঝলাম না, বিচার লই আইলাম আপনারার গেছে, আপনারা কই সতর্ক করতে, ই জাগাত আবার আমার উপরে চাপাই দিছে। বিষয় কিতা? এটা সতর্ক আর কিতা আছে? আমাদের মতো কুন্তা করছো না। উবা গো। করছইন না। এই উবা রে বাবা। এনো বিচারর কিতা আছে? তোর বউরে ভাবি ডাকছে না, দুষর কিতা করছে? ভাবি ডাকে নি ডাকতো, তে বিষয়টা তো অনো। ডাকতো না কিতা? ডাকতো না কিতা? আমারে তুকাইতো, আমার নাম ধরিতো, আমার বাড়িত যাইতো কিতা লাগি? আমি কইছি না আমার বাড়িত যাইতো? আম্মা, তাইন আইলে কইবা, ও বেটার বাড়িত আর যাইতা না তাইন। ও অখান, ও অখান কইয়া দিবা। দাদা, আমার বাড়ির সিটে ঘাটে আর যায় না। যাইতা না। আচ্ছা রে বাবা, আমি কইমু আমার ফুয়ারে তোর বাড়ির সিটে ঘাটে আর যাইতো নায়। আমার ফুয়া বেটা সভ্য ফুয়া। দুনিয়ায় যাউক আর থাউক, আমার কথা যদি হুনিলায় একবার যাইবো, কইছে অনকা যাইতো না, আর জীবনেও যাইতো না। ও সোনা মাই গো, কি জাতর সভ্য ফুয়া, এ? আস্তা গাঁওর মাঝে মানুষ নাই, আমার বাড়িত গিয়া আমার বউর লগে ইটিস পিটিস কেনে করতো? উবা, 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 এখান কথা কইছে ফুত, এনো তুই চিল্লার কেনে বেটা, হি? এনো মাইরর কুন্তা? জানোর জ্বালায় গো মাই, এক কাম করো, আমি যাইরাম, আমি ইনো কিন্তু খাইবার লাগি আইছি না। তোমার ফুয়ারে কইও, যদি গিয়া আমার বাড়িত যাওয়া লাগে, গিয়া কইতো ক্যাপসুলর বউ। আমার বাবারে, যাওগি, বুঝিলাইছি তুমি কিতা কইলা। আমার বউরে যদি কেউ ভাবি ডাকবো, তে আরো দিন বাইরে টেঙ্গে টুঙ্গে ভাঙ্গিয়া দিলে। ওরে বাবারে। কি পাওয়ার! দেখরায় নি, ও বেটি। হে যদি, হে আইলে কইও, তার বাড়ি নালে যেন না যায়, বুঝছো নি? তার দরকার অইলে হে যে সময় আমার বাড়ির ভিতরে আইবো, এ সময় তার উত্তর কেন দিবো। ও আম্মা, আরেকটা জিনিস ফলো করলা নি? আমার জামাইর মাঝে আর ও ক্যাপসুল ভাইর মাঝে একটা মিল আছে। ও বেটি, তুমি তার মাঝে এমন কিতা মিল দেখলায় যে আমার ফুয়ার লগে তার ইয়র মিল আছে, হে? এমন মধুর চাক কিতা গো মাই, বুঝাও চাই একটু আমারে। ও আম্মা, মিলটা আপনে খুঁজিয়া পাইলা না নি? আপনার ফুয়া গুসা করইন কিতার লাগি? বউ ডাকলে। আর তাইন গুসা করছইন কিতার লাগি? ক্যাপসুল ভাইয়ে ভাবি ডাকছইন করি। তার মানে মিল আছে না, আপনে কউক্কা। হুনো গো মাই, ইতা তার সামনে মাতিও না, বুঝছো নি? আমার ফুয়ার সামনে ইতা মাতিও না। খানো কেমনে মাইর করার, বুঝছো নি? আরো মাইর করবায়, সংসার অশান্তি অইবো, বুঝছো নি? অখন যাও, অশান্তি ঘরো যাও। কিতা? ভুলটা দেখাই দি আমার। বুঝছি রে গো মাই। তোমার এক্সট্রা এখান মাত সব সময় থাকে, বুঝছো নি? এর কারণে তো হে ফট করি রাগ করিলায়, চুপ করিলায়। ইয়া রসুল। ও ভাইসাব। কিতা গো বইন, কিতা কররায়, ভালা আছো নি? ওই আছি ভালা, একটা কথা জিকাইতাম আছলাম ভাইসাব। কিতা গো বইন, একটা কেনে 100টা জিকাও। এনো সমস্যা কিতা অইছিল হেদিন? কুনানো গো বইন সমস্যা অইছে? ও তুমরা বাড়ি? আমরা বাড়িত না তো গো বইন, আমি তো জানি না। জানো না? তো তুমার ফুয়ায় আমারে গিয়া কইলো, আমার ফুয়ারে বুলে আমি সামলাইতাম। জিকাইলাম কেনে, কয় তার বউরে ভাবি ডাকে কিতার লাগি। ও, নসাই পাগল ফুয়ার মাত। দেখো চাইন, তার বউরে ইগে ভাবি ডাকতো না, তে কিতা ডাকতো? অখানউ তো কথা। ফুয়ায় তো কর, আমার ফুয়ায় বুলে তুমার ফুয়ার বউ নিতোগি। ছি, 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 ছি। তুমার ফুয়ায় আমার ফুয়ার বউ নিতোগি কিতার লাগি? ইগু অইলে গিয়া ইগু সম্পর্কে ভাই। ভাইর বউরে তো ভাবি ডাকইন, ভাবি তো ডাকতো। বুঝছি তো ভাইসাব, ভাবি তো ডাকতো। এক যন্ত্রণা অইলো না কিতা, হি? তুমার ফুয়ায় কয় তার বউরে আমার ফুয়ায় ভাবি ডাকতো না, হি? আবার আমার ফুয়ায় কয়। কিতা কয়, কিতা কয়? তুমার ফুয়ায় কিতা কয়? আমার ফুয়ায় কয় তার বউরে তার বাপে বুলে বৌমা ডাকতা না। কি জাত বিয়াক্কল ফুয়া ভাইসাব, হুনলা নি, হে? নে ও বা, ইতা লইয়া মন বেজার করিও না। ও বইন, হুনো, আমার ইগুও সিধা, তুমার ফুয়াও সিধা। ই দিয়োগু দেখছো না নি একটু একগুড়া মিজাজি একগুড়ার লাখান চলে। ইতারে যেলা পারো বুঝাই বাজাইয়া চালাইলিতায়, নিজেও একটু চলার চেষ্টা করিলিতায়। ওই ভাইসাব, ঠিক কথা কইছইন, বুঝছো নি? ইতারে বুঝাইয়া রাখা ছাড়া আর তো কুনু রাস্তা নাই। ওই গো বইন, ওলা বুঝাই বাজাইয়া চলি যাও। এখন ভাইসাব যাইতাম একবার বারইয়া। তুমি ঘরো যাওগি, চাও খাইয়া যাইবায়। না ভাইসাব, চাও খাইরাম না। আর দিন আইলে খাইমুনে। যাইতা যখন যাইনগি, সমস্যা নাই। আমিও যাইমগি বাড়ি বায়। ই কিতা কয়, ইয়া খালি মুখে যাইতায়গি নি? ইয়াল্লা ভাইসাব, সমস্যা নাই, আর দিন আইয়া খাইমুনে। আচ্ছা তে, আইও, আর যদি বেশি অসুবিধা অয়, ভাইসাবরে শেয়ার কইরো, কইও। আর ও ভাইসাব, ফুয়াগুরে একটু বুঝাইন জানো, বুঝছইন নি? কারণ অইলো, ইতা যদি বারা কুনুখানো মাতে তো শরম ভাইসাব, মাইনষে কইবো আড়ুয়া, বুঝছইন নি? ওই, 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 পরে বুঝতো না, তুমি নিজরে লাই বুঝিলিছো, ভাইসাবরে হুনাইলিছো। ওই, ওই, ভাইসাব, আচ্ছা, তে যাইগি ভাইসাব, হ্যাঁ। আচ্ছা, আচ্ছা গো বইন, আচ্ছা। দেখো চাইবা, দেখো। মাইন না মাইন, আন্তাজি এক দরবার। গাঁওর ভাই, ইগে তো ইগুরে ভাবি ডাকবো ভাইর বউরে। আইরে বিয়াক্কল ফুয়াইন রে। এই, তুই আটাত যাস বালা কথা, হি? তুই আটাত গিয়া ক্যাপসুলর বাড়িত কিতা, হি? আর ক্যাপসুলর বউর লগে কিতা? কিতা? দূর, বউ তার বউর লগে বারে বার কিতা? ক্যাপসুলর বাড়িত ও, গেছলাম তো, গেছলাম, গিয়া আমি তার বউরে বাড়িত পাইছি না, তো কিতা অইছে? তো ডাকাডাকি করো কুনি গিয়া? ও, না গো, তাইন কইছিল কিতা একটা জিনিস নাই নি আনাইতা, ওর লাগি আমারে কইবি। আরে, তোমার কি আনাইতা কিতা লাগি? তান তো জামাই নাই নি? বাজারো যাইতে সময় বা রাস্তা নাই নি, মনে হয় জামাই ঘরো নাই। ওখান দেখলে নি? বাবারে। বাড়ি আইতে, বাড়ি আইতে না নি, আবার খাল বাকল জাগাত রাখতাম না, বুঝছস নি? কই রাখলাম, বাড়ি দেউক্কা। এরে, তুই মুখ বাড়লাইস না, মুখ বাড়লাইস না। তুই রকম দিয়া কিন্তু সংসারো বহুত জিনিস বার করে জানোস নি, এর লাগি ঘরো টিকি না যাইগি। ও নৌকা, ও নৌকা। বন্ধ কর, এখান মাততে দেস না, মুখটাকে কাড়িয়া নেস গিয়া, হি? আচ্ছা, আচ্ছা গো মাই। ও মাই, কিতা মাত তুমার? মাতো চাইন গো মাই, মাতো। কিতা এমন মাত কও চাই দেখি, তুমার মাত খানতা হুনি। আম্মায় মাততা না, আমি মাতমু। তুমার ক্যাপসুলর বাড়িত কিতা, হ্যাঁ? তার বউর লগে কিয়ার ফষ্টি নষ্টি করো তুমি গিয়া? ও বেটি, ই কি জাতর মাত কও, হি? লিমিট ক্রস করিও না, বুঝছো নি? কেনে আম্মা, হে কইয়া গেছে না, আপনে কউক্কা, হে কইয়া গেছে না নি? আমি মাতরাম, বুঝাইয়া মাততায় পারো না, মাতিও না। এ বেটা, তুই ক্যাপসুলর বাড়িত কুন দরকারে, কিতার লাগি যাস ডেইলি একবার, ওখান আমারে অখন কইবে। মাইরে গো, কিতা লাগি রে গো মাই, বুঝছো নি? উফরি বইটা বাইয়া যাই রে, আমি আসলে কিচ্ছু না, তুমি জান খোদার খামোখা বইটা বাইয়া যাই রে, কুনু কিনার লাগতায় পারতা নায়। আর কিনার লাগার মতো কুনু মাত নাই তো। আমার মনো শান্তি নাই গো মাই, ঘরো শান্তি নাই, এর লাগি আমি যাই। আর বেটিগুতা খুব বালা জানো নি, গেলে বালা যুক্তি মিলে, বালা আকল মিলে, শান্তি মিলে, এর লাগি গেছি। তাছাড়া রাস্তার লগে লাগাইল বেটি, এর লাগি আমি ওবা উঠবার সময় উঠি যাই কই, "ভাবি, ঘরো আছো নি?" ও দুখান গপ হুনি, আর কিচ্ছু নাই গো মাই। ওই, ওই, হউর বাড়ির ভাবি তো সুন্দর অইবা, ভালা অইবা, সুন্দর সুন্দর কথা হুনাইবা। ঘরর ভাবি তো ভালা নায়, তে ঘরর ভাবিরে বিদায় করি হউর বাড়ির ভাবিরে লইয়া আইও। তুই তো খুশি গো, তোর তো খুশি, তুই চাইলে আমার কেন খুশির কিতা দেখলা? ও বেটি। তুমি গিয়া ফষ্টি নষ্টি করতে ও আম্মা, মাই গো। মা, মুখ বন্ধ। আমারে মাততে দেও বেটি। আমারে এখান মাততে দেও না, তুমি মুখ থাকি কাড়িয়া নেওগি। তে তো তুমি মাততায়, আমি নয়, মাতার কুনু দরকার নাই। আপনার ফুয়া কইরা কিতা তে আম্মা? আমারে তো তুমি মুরব্বিয়ানা কররায়, হে? আমার সংসারর মুরব্বি লাগি আমার মাইজি, এই, আমার আম্মা। তোর মুখ বন্ধ কর, মুখ বন্ধ কর। তোর ইতা কামর মাত আমারে আর মাতিস না আমার লগে। আমি একটা জিনিস বুঝি না, কিতা জ্ঞান লওয়ার তুই যাস, হি? আর রাস্তার ঘাট বাড়ি অইলে যে তুই যাইবার সময় একবার হামানি লাগবো, আর আইবার সময় একবার হামানি লাগবো, ইতা কুনু কথা নি? মাইনষে দেখলে কিতা কর? জ্ঞান লইবার লাগি খালি ভাবির কান্দাত যাওয়া লাগবো, আর কুনু মানুষ নাই। দূর, এই তুই বেশি মাত মাতিস না, তুই তো খুশি। অয়, আমি তো আমার বাসাত তোর বউ ডাকিলাই, তুই তো অখন খুশি। ও, হুনছইন নি আম্মা, হুনছইন নি? দূর মাই। তাই অনো খুশি, আমি বিয়া করি আনছি। তুই অত টেকা খরচ করি কেনে আমার বিয়া করাইলাই? কইতে পারো না নি দিদারর বউ, আম্মা, কই গো মাই? আরে, ই বউ তুমি কই? কুনদিন, তুমি কুনদিন না লইতায়, হি? বেদিশা? বেদিশা দিশা লইতায় কুনদিন? আর তোকে সামনে কি হওয়া নাইলে হুরইন লইয়া এখন বাড়ি আইয়া না হচ্ছি, বিটির খাল বাউল ফালাই দিম দিয়া খাইলা কুলালো, হে? তোমার বউ লিয়া তুই ঘরো যাও গিয়া, আমার বউ নাই। এই! আমার বউ নাই, ঘরো আইতাও না। না, ও মানে ভাবির কান্দাত গিয়া বই থাকো। এই, বউ এখানে তোমার। মাইলে নেউরি। না, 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 আম্মা যাইলাম কি? ও আম্মা। বাবা, বাবা। তো সব আমার ভালা লাগে আইন তো। খবরদার কইলাম, এ বাড়িত গিয়া হামাইবে না। কুনু বিচার যদি আইবো, আমার ঘরো তোর জাগা অইতো না, মনো রাখিস কইলাম। অইতো না, আম্মা কইছইন। তুমিও গো মাই, বেশি বেশি। আমি কিতা করতাম আম্মা? আপনার তো আইতে অইতো কই? এই, বাহ। কিতা? তোর সমস্যা কিতা, কছাইন? আমার কিওর সমস্যা বা ভাই, বুঝলাম না। তুই দিদারর মার কাছে বুলে বিচার দিছত গিয়া, তোর বউর কাছে বুলে যায় দিদার গিয়া বুলে উল্টো কিতা? এরে, লেংড়া কিতা পাইছইন, পাইছইন তুমি? কুনানো পাইছো? হ্যাঁ? লেংড়া মানে কিতা, কিতা ডাকো, বুঝলাম না। কইছি দিদার লেংড়ারে কুনানো পাইছো? আমি তার এক পাও ভাঙ্গা নাইনি, আমি চাইরাম আরো পাও তার ভাঙ্গিয়া দিলাইতাম। কেনে, সমস্যা কিতা আমারে কও। হে আমার বাড়িত গিয়া বুলকা বুলকি করে বা। তো বুলকা বুলকি করবো না, তোর বাড়িত যাইতে না, তোর লগে তো তার সম্পর্ক নাই। সম্পর্ক তো কিয়া লাগে আমার বেটির লগে সম্পর্ক? কইলা আমার বেটি, তে তো নিতো কি, হে নিতো কি আমার বেটি? ও ভাই রে, তোমার ঘরো ভাড়া দিয়া থাকি করি কিতা তোমার কাছে বিকি বই গেছে নি? তুমি আমারে মারলায় কেনে বা, হে? এই, এই, তুই তার বেটার উপরে তুই বদনাম উড়াস কিতার লাগি, হে? জানোস তুই দিদার কত বালা মানুষ, হে? তোর ঘরো যায় বেটা একটু বালা বুরা গফ করে, ইয়া তোর বউরে বালা জ্ঞান দিতো পারে, তোর কিন্তু বালা একটা জ্ঞানী ফুড়ি বিয়া করছত, বুঝস না নি কান? এই। মাই গো মাই, এর লাগি বুঝা যায়, আস্তা গাঁওর বেটাইন্তে গিয়া আমার বেটির লগে ফিরিত লাগাই দিতা। ইকান নায়, আমি তোরে বুঝাই কই। তোর বউরে চাইরাম আমরা আগামীতে মেম্বারিত খাড়া করতাম। কিতা লাগি জানোস নি? তোর বউ কিন্তু খুব জ্ঞানী। তো? আরেকটা জিনিস বুঝ। তোর বউ কিন্তু সারা যত, তোর ভাই যতজন আছে, লয়ে যতজন তোর ভাই আছে, সবে কিন্তু তোর বউরে কিতা ডাকতো? ভাবি ডাকতো। কিতা লাগি? কিতা লাগি ডাকতো কছাইন? কিতা লাগি ডাকতো? তুমি কইলাও ভাই। বেটা, ভাইর বউরে তো ভাবি ডাকবো। এখন তুই তোরে দিন গিয়া তোর বউরে, এই ক্যাপসুলর বউ, তোর নাম ধরি ডাকবো, তোর বউর নাম ধরি ডাকবো। এতে তোর বউরও সম্মান নেই, ইকান বুঝস না নি? বুঝছত নি কান? আমার কথা অইছে, বিয়া করছি আমি, আমার বউরে আমি যেছাতা করমু, গাঁওয়ালায় গিয়া যে সবার সামনে ভাবি ডাকে, আমার শরীলর রুমায় অত অত করে। এখন তুই চাস নি তোর বউরে গিয়া মানষে নাম ধরি ডাকতো? আমার বউ নাম ধরতো না, আমার নাম ধরতো, ক্যাপসুলর বউ কইয়া ডাকতো। পারে না, দুইজনর নাম অই, দুইজনর নাম আইবো। দুইজনর নাম আই এই জায়গাত দুইজন ছুটো অই যাইবো, বুঝছো না? এখন হুনো, ইতা মন থাকি ফালাও, আমি তো তোর বউরে গিয়া ভাবি ডাকবো। তোর বউ আমার ভাবি নায়, আমি তোর বউরে ভাবি ডাকতাম নায়। তুমি ডাকতায় নি? ডাকতাম না নি। আমি যেহেতু ডাকতাম, আমি যারা ডাকতাম, সবে গাঁওর যতজন তোর ভাই লয়ে আছে, সবে ভাবি ডাকতো। যত কিন্তু তার সমস্যা নু ভাই একটা, ও অত অত করে, অত অত করে। তার এমনি আটতে হয়ে অত অত করে। আয়, আমার লগে আয়। আয়। ওই যে। আয়। রাখো, রাখো, আগে ডাইন পাওয়া হইলে। বিসমিল্লাহির রহমানির রহিম। ইয়া আল্লাহ। ওরে দেখি তারা বার হই যায়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বাবা, ভাই আও। ওয়ালাইকুম সালাম। চাচা, কই যাইতা? আসসালামু আলাইকুম। ও বেটা, ফুড়ির বাড়ি যাইতাম ভাবছিলাম। কেনে রে বাবা? ফুড়ির বাড়ি যাইবা গো, বেজাল লাগি বুলে লাগি গেছে, ও আমারে চাচা লইয়া আইলা। বেজাল লাগি গেছে? কিতা বেজাল রে ফুত? ও বইন, বেজাল তেমন কুন্তা নায়, অউ যে তুমার লগে মাতছিলাম, তুমার ফুয়ায় আমার ফুয়ার বউরে যে ভাবি ডাকে, অউ ব্যাপার। এখন আমার ফুয়ায় গো বইন তার ভুল বুঝতো পারছে, বুঝছো নি? অখানতা কইতাম করি আইছি। এরে, ও দিদার ভাই, আমি ভাই তুমার কান্দাত লজ্জিত, বুঝছো নি? আমি সরি আছি। আরে, তুমার যত ভালা লাগে নি, আমার বাড়িত যাইও, যতবার ইচ্ছা অতবার, আর গিয়া ভাবি ডাকিও, মন খুলিয়া ভাবি ডাকিও, আমার সমস্যা নাই। অয়, অয়, তুমি যা মন চায় তার বেটার বাড়িত দিতা যাইও, যেবলা মন চায় যাইও, কুনু সমস্যা নাই, বুঝছো নি? আর যতবার ভাবি, একবার না দুইবার না 100 বার ভাবি ডাকিও, এ আর মাইন্ড করতো না। কারণ অইলো কিতা জানো নি? আড়ুয়ার দিয়ান খুলছে। ও, আমরার ঘরর অউ যে আড়ুয়া আমার অগু। ঠিক অই গেছে না, কও চাই। ওই রে বা, বুঝছো নি? আমার ফুয়ারে কাইল সারা রাইত আমি একবারে নয় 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 করিয়া বুঝাইছি। অউ গিয়া তান গিলুত তুরা হামাইছে, বুঝছো নি? যে হউরে তো ফুয়ার বউরে বৌমাও ডাকবা, লগে মা শব্দটা তো আছে, হে? এর বাদে গিয়া কিছুটা মনো করি নলেজো গেছইন, ওই দেখো অখন আশরা। অখন তাইন শান্তি। বৌমা, বৌমা ডাকইন। অখন আমার ফুলেছারে বৌমা ডাকইন, আব্বায় আর আম্মায়। অনে আমি কুনু মাইন্ড করি না, অভিমান করি না, কিচ্ছু করি না। ডাইক্কো আব্বা, ডাইক্কো, বৌমা। বাবা রে, বাবা, যাই হোক, আল্লায় যেন এক আড়ুয়া দিছলা আমার ঘরো, আর আড়ুয়াটা যেন অখন মোটামুটি জুইতো আইছইন, অখানও শুকরিয়া আল্লার দরবার। ক্যাপসুল রে, আমি খুশি অইছি। আচ্ছা, মানে ডেইলি নায়, সব সময় নায়, যেবলা যাওয়া পরে আর কি রাস্তা বাইদি নাই না, রাস্তার লগে তোর ঘর নাই নি? তোর বউরে ভাই নাই নি, আমারে যে সুন্দর সুন্দর আকল দে, জ্ঞান দে, বুঝায় রে ভাই, আর কিচ্ছু নাই। ও, আচ্ছা, যাইমু নে। অইছে, তে আর অখন বাদ দেও মাত কথা, আমরা বারইছি একবার যাইতাম, বাবা আমার ফুরির বাড়ি যাইতাম, বেইলও গেছে গিয়া, তে যাইগি। ও ভাইসাব, ইলা কিলা যাইবা কিতে? ফুরির বাড়িত পরে যাইবা না, আগে অত দিন আইছো, এক কাপ চা অন্তত পক্ষে খাইয়া যাও। জি না ভাইসাব, অখন আর চা খাইতাম নায়, আপনারা একবার যাইতা যাউক্কা গি। আমরার দিওগু ফুয়ার যে তারা ভুল বুঝছে, তারা দিওজন যে খুশি অইছে, অখানো আমরা খুশি। কিতা কও বা? অয়, খুশি নি দিদার ভাই অখন? জি, আমি যে খুশি। আমিও খুশি। আমরাও খুশি।